안녕하세요. 저희는 크로스오버 그룹 포레스텔라입니다. 반갑습니다. 포레스텔라가 포레스트 플러스 스텔라라는 뜻으로 숲처럼 아름답고 별처럼 반짝이는 음악을 들려드리는 그룹인데 보헤미안 랩소리가 별처럼 반짝이는 음악이었다면 오늘은 숲처럼 편안한 음악이 되지 않을까 싶어요. 오늘 저희가 준비한 곡은 1991년에 나온 마이클 잭슨의 힐 더 월드입니다. 노래에 담고 있는 메시지는 치유와 화합의 메시지가 더 강한 것 같아요. 그래서 얼어붙어 있는 그런 지금의 마음들이 어떤 상황들이 이 순간만큼은 이렇게 녹아서 좋은 시간이 됐으면 하는 그런 바람이 좀 있어요. 네, 오늘 저희 포레스텔라가 준비한 힐 더 월드 들으시고요. 모두 행복한 시간 보내셨으면 좋겠습니다. 포레스텔라 화이팅! 불의 명곡 화이팅! 네 번째 무대, 포레스텔라입니다. 안녕하세요. 저희는 크로스오버 그룹 포레스텔라입니다. 반갑습니다. 감사합니다. 반갑습니다. 감사합니다. 감사합니다.